เจริญพรเด้อญาติโยมทุกคนทุกท่าน ทักทายเช้าวันที่ 13 ตุลาคม 2568 นะ อยู่วัดก็นั่นแหละ ศึกษาธรรมะกัน มีสตินะ งดนะ การเว้าจากันแน่นั่นแหละ บางเทื่อวัดป่าเพิ่นเงียบสงบเด้เนาะ เข้าไปเนี่ย ปานบ่มีคนอยู่ พระหลายอยู่เด้ แต่ว่ามันสงบอะนะ เว้าแต่แนวที่จำเป็นคือว่าละ มันบ่จำเป็น บ่มีเกี่ยวกับการสงเคราะห์ก็บ่เว้าเนี่ย เพราะว่ามันทางธรรมอะนะ มันต่างกับทางโลก เว้าก็เว้าธรรมะ สนทนาธรรม เอาเรื่องละเรื่องว่าง เว้าให้เห็นถึงสังขาร สิ่งที่ควรเว้าหั่นละ คถาวัตถุ 10 เนาะ คือคำเว้าหั่นละ คถา ตั้งแต่เจ้าว่า สิ่งที่ควรเว้าอีหยังแน่ เว้าเพื่อละกิเลส เว้าให้จิตสงบ เว้าให้มักในความสันโดษนะ เนี่ย ไปศึกษาเบิ่ง มันมีอยู่ 10 ข้อหั่นละ จุดมุ่งหมายเว้าให้ละกิเลส เว้าให้เห็นสังขาร เว้าให้เกิดปัญญานะ ในความที่เฮาเป็นทุกข์หั่นละ สิเว้าก็เว้าในให้เฮาเห็นความจริง ให้เห็นทุกข์ ให้เห็นเหตุของทุกข์ คำเว้าใดสิก่อให้เกิดปัญญา ให้เห็นในอริยสัจนั่นแหละ เพิ่นจั่งว่าสัมมาทิฏฐิก็คือการเห็นอริยสัจ การเข้าใจ ฉะนั้นคนที่เข้ามาอยู่ในวัด หรือว่านับถือพุทธศาสนาเนี่ย ยังบ่ได้สัมมาทิฏฐิเนี่ย มันก็เป็นสิ่งที่ควรคิดอยู่ได้เนาะ ควรพิจารณาอยู่ ว่าพุทธเจ้าเพิ่นจะให้มาฟังธรรมะก็เพื่อให้เกิดสัมมาทิฏฐิ ความเห็นที่มันถูกต้อง ความเห็นในทางธรรม ความเห็นที่เป็นไปเพื่อความพ้นทุกข์ แต่เฮาเข้ามาวัดมุ่งมาเพื่อให้เจ้าของได้ เจ้าของมี เจ้าของมีความสุข มันเลยต่างกัน ก็เลยแสวงหาแต่วัดที่สิให้สิ่งที่เฮาสิได้ดังใจนั้น ฉะนั้นวัดบางหม่องก็มีสิ่งศักดิ์สิทธิ์ เห็นบ่ คนแห่ไปหลายไปขออ้อนวอน นั่นแหละ บางคนก็ได้ บางคนก็บ่ได้ ส่วนมากก็บ่ได้หั่นละ ได้ก็ส่วนน้อย แต่เฮาก็ยึดว่า โอ้ มันศักดิ์สิทธิ์อีหลี แท้จริงแล้วคือ ถ้าศึกษากรรมคือว่าหั่นละ ก็ต้องเน้นย้ำกันเนาะ คือเฮาเข้าใจเรื่องกรรมอะนะว่า มันเป็นสิ่งที่เฮากระทำมานะ ผลของกรรมนะ บ่มีไผดลบันดาลดอก พระพุทธเจ้าบ่ได้แม่นมาดลบันดาล ถึงเพิ่นสิมีฤทธิ์มีเดชก็ดลบันดาลให้ไผบ่ได้ มีแต่บอกแนวทางหรือเหตุนะ เหตุเฮ็ดแนวนี้ เจ้าสิได้ผลแนวนี้ ก็บอกเหตุที่เจ้าให้ทุกข์ กรรมที่เจ้าได้รับอยู่เดี๋ยวนี้ ก็ย้อนทำบ่ดีมา มันก็เลยได้รับผลแบบนี้ พระพุทธเจ้าก็ยังได้รับผล คือได้รับกรรมมาละ แต่เพิ่นพ้นกิเลสแล้ว เพิ่นก็เลยบ่มีตัวตนมารับ เฮานี่ยังมีกิเลส มันก็เลยรู้สึกว่ายังมีตัวตน แม่นบ่ นั่นล่ะ มันก็เลยคิดว่ามันเป็นย้อนอีหยังหั้นนะ ก็แท้ที่จริงก็เป็นย้อนกรรมที่ทำมา ทีนี้ถ้าเข้าใจธรรมก็ สิ่งที่เกิดขึ้นก็มองเป็นธรรมแหละบัดนี้ แม่นบ่ บ่ได้มองเป็นกรรมนะ มองด้วยความมีปัญญาเข้าใจว่า โอ้ มันมีเหตุปัจจัยมันอันนี้ มีผัวบ่ดี มีลูกบ่ดี หรือว่ามีผัวดี เมียดีก็ตาม มันก็เป็นเหตุปัจจัยที่เจ้าของเฮ็ดมา ให้ได้เจอผัวดี มันก็เลย เฮาก็แสดงว่าได้เฮ็ดดีนำเขาอะ เขาจึงดีขึ้น กรรมสนองขึ้นเนาะ ผลของความดีที่เฮ็ดมา เฮ็ดไม่ดีกับเขา เขาก็ด่าขึ้น ยิ้มใส่กระจก กระจกก็ยิ้มขึ้นนั่นเด้ แหงกแข้วใส่กระจก ก็แหงกแข้วขึ้นล่ะ กรรมคือกันนั่นแหละ ทำดีได้ดี ทำชั่วได้ชั่วเนี่ย เราต้องศึกษาให้เชื่อให้มันคง แล้วเขาสิสร้างเหตุให้มันถูกต้องแบบบัดนี้ ก็เฮ็ดดีอยู่ได้ล่ะ บางคนว่า คือยังได้รับทุกข์อยู่ นั่นล่ะ มันก็มีเหตุอีก อันนี้ก็ได้ แม่นบ่ คือผลยังบ่ให้ ผลที่เฮาเฮ็ดดียังบ่ให้ผล เมื่อเฮามีเงินนี่บ่ มันเป็นหนี้เขาอยู่ได้เนี่ย เป็นหนี้กรรมเขาอยู่ เจ้าหนี้ก็ทวงแหละแบบนี้ แม่นบ่ ได้เงินหลาย ถือลอตเตอรี่มาก็เบิ่งเอาแหละ แม่นบ่ ลองถือลอตเตอรี่เบิ่งมีด้วยนี่ มีแต่คน เฮาเป็นหนี้เขาก็ฮุ่มมาแหละ โอ้ นี่เป็นหนี้กู มันถืกเลขแล้ว ฮุ่มมาแล้ว เจ้าหนี้หลายก็ฮุ่มมาหลายแหละ ก็เปรียบเสมือนบุญ บอกครูบาอาจารย์มีบุญ บางคนมาบวชเนี่ย มาบวชเป็นได้บุญเนี่ย เนี่ย คนเขาบ่มีบุญ เขาคนนั้นละ ก็คือมีบาป บ่มีเงินนั่นละ สิว่าก็ได้เนาะ เปรียบเสมือนบุญก็คือทรัพย์ ทรัพย์ที่ให้เขามีความสุข คือได้บุญ เขาก็มีความสุข เห็นปะ เปรตพวกนี้นะ ก็มาขอส่วนบุญแหละ พระเจ้าพิมพิสารนี่เห็นปะ โอ้ ได้ทำบุญกับพระพุทธเจ้า แต่ว่าบ่ได้อุทิศให้เปรต ให้ญาติ นะ เห็นปะ มันมีเหตุอยู่ เห็นปะ เลยมาหลอกมาหลอนนะเนี่ย ไม่ได้มาหลอกมาหลอนหรอก มาทำเสียงคร่ำครวญซื่อๆ เฮาก็ย้านกัน เห็นผีเห็นอิหยังกัน นั่นล่ะ เวลาเฮาได้บุญเนี่ย เห็นปะ ก็มีสิ่งมาขอ อย่าได้ เฮาก็ได้ยินหลายเทื่ออยู่ว่า พระมาบวชใหม่ๆ มันสิฝันเห็นพ่อเห็นแม่ที่ตายไป เห็นผี ไปอยู่วัดนี่เห็นผี ไปอยู่เฮือนมันไม่ได้เห็นหยัง นั่นล่ะเขามาขอบุญ คือเฮามีเงินถืกลอตเตอรี่ เจ้าหนี้ก็มาขอ เป็นเจ็บไข้ได้ป่วยคือกันได้ ตอนไม่ได้บวช มันไม่ได้เจ็บไข้ได้ป่วย มาบวชมันเจ็บป่วยขึ้นมา เอ๊ะ มันเป็นอิหยังนะ มาบวชแทนที่สิดี มันคือแฮ่งทุกข์กว่าเก่า มันเป็นโรคเป็นภัย นี่แหละมันบุญ มันกรรมเนาะ เขาก็มาขอ ใช้กรรมให้เขาไปแหละ เหตุปัจจัยนั่น บางคนบ่เข้าใจก็ โอ้ย สึกไปดีกว่า ไปรักษาตัวอยู่บ้านดีกว่า นั่นได้ ความคิดเพิ่น พอออกไปสึกไปแล้วพัดหายดี เพราะว่าบ่มีบุญให้เขา เขาก็บ่อยู่นำ เฮ้ย กรรม ที่จริงมันพวกนี้แหละมันดี เห็นบ่ อันนี้มันมีอยู่เด้ พระก็สึกไปรักษาตัว มันต้อง เพิ่นย้านผิดวินัย ย้านถือหมอแม่ญิงบ่ได้ บางคนก็ยึดถือยึดอันนั้นอีหลีได้ บางเทื่อกับศีล ส่วนกันบ่ได้ เพราะว่ามันสิผิด มันสิทำให้อันนั้น ที่จริงถ้ามีปัญญานะ สัมผัสหยังก็ตาม แม่นบ่ พระพุทธเจ้าว่าบ่ให้จับต้องหญิงชาย ก็หมายถึงว่ากิเลสในใจมันเคยชินนะ เวลาเฮาสัมผัสหยังมันสิเกิดปรุงแต่ง มีโกกับสิ่งปรากฏนี่ แล้วก็พอใจในรูปนี้ เห็นบ่ แม่ญิงผู้ชายนี่มันเห็นกัน เห็นอีหยังนี่ มันสิปรุงแต่งไปแต่เรื่องการเพลิดเพลินในกามมาล่ะ เอ้ย เพิ่นจั่งให้ระวังบ่ให้สูน แต่ว่าผู้มีปัญญาแล้วสูนหยังเพิ่นก็ซื่อๆ แม่นบ่ จับต้องหญิงชาย ผู้ที่พระอรหันต์เพิ่นบ่ได้มีความคิดอีหยังละ หมดกิเลสแล้วนะ แล้วมีความหลงกำหนัดยินดีในรูปปรากฏ กินอาหารแซ่บบ่แซ่บมันก็ซื่อๆ อันนี้เฮากินหยังแซ่บมันก็ โอ้ย แซ่บแซ่บ กูกินคนเดียวดีกว่าเว้ย กูเอาอะไรหลายนี่แหละ มันหลง มันเสพกามนั่นแหละ บอกว่าจิตมันต่างกันกับผู้มีปัญญา คือผู้ละกิเลสได้น่ะ เราต้องมาฝึกพิจารณาใจเจ้าของ คือมีความเห็นคือเพิ่น มีมุมมองคือพระอรหันต์ ว่าเฮาสิเฮ็ดได้บ่ เอาก็ต้องเฮ็ดให้มันได้แหละ แม่นบ่ ต้องคิดแนวนี้ได้ กระทบหยังนี่หาเรื่อง ก็คือครูบาอาจารย์บอกนี่ละ อย่าปรุงแต่งให้เสพ เป็นสุขเป็นทุกข์ กินอาหารก็ศึกษาธรรมะไป เห็นรูปหยังก็ศึกษาธรรมะไป เป็นเหตุปัจจัย เนี่ย แนวทางหรือปัญญาเพิ่นสีเบาะบ่แห้งแล้ว ให้พิจารณาในนี้ ให้มีสติ น้อมไปพิจารณา อันนี้แหละคือเรื่องที่จะทำลายอวิชชา คือความโง่ในจิต ละกิเลสนั่นแหละ ซึ่งมันเป็นเหตุให้เป็นทุกข์ เหตุให้ยึดมั่นถือมั่นกันนั่นแหละ เหตุให้ฆ่ากัน เหตุให้ด่ากันนั่นแหละ เป็นเหตุในจิตใจเจ้าของ ที่มันมีกิเลส ตัวการร้ายอย่างนี้แหละ ผู้ก่อการร้ายคือกิเลสในใจ มันบ่ได้มีเหตุอันอื่นได้ที่ให้เฮาทุกข์ เหตุเพราะยังบ่รู้ คืออวิชชา ความยึดมั่นตัวตนกายใจบ่แม่นเฮานี่แหละ มันก็เลยเฮ็ดให้เฮาเกิดมาแล้วก็มีกิเลส แล้วก็ทำกรรมต่อไป แล้วก็รับผลกรรม เกิดไป ตายแล้วก็เกิดอีก เวียนว่ายตายเกิด ในภพ ใน 31 ภพภูมินี้ ถ้าบ่มาถอนอุปาทานขันธ์ บ่มีความว่าหมดทุกข์ ก็ต้องท่องเที่ยวไป เวียนว่ายตายเกิดไปในสังสารวัฏ ภิกษุ ภิกษุณี เพิ่นจั่งแปลว่าผู้เห็นภัยในวัฏฏะ เห็นการเวียนว่ายตายเกิด เพิ่นจั่งออกมาบวชเป็นภิกษุ เป็นภิกษุณี ปฏิบัติธรรมละกิเลส ละอุปาทานขันธ์ เพื่อความพ้นทุกข์ บ่แม่นมาบวชเพื่อไปสวรรค์ พระนันทะ มันก็แม่นอยู่ดอก มันยังบ่ฮู้เนาะ อย่าไปเกิดเป็นเทวดาเด้ ได้ โอ้ เขาว่าสุขสบาย ก็เสพกามคือกันนั่นละ แม่นบ่ สันของกาม กามาวจรภูมิน่ะ เทวดาก็เสพกาม ต้องอาศัยรูปที่งาม เนี่ย ก็เลยทำบุญ เพราะว่าจะได้เสพกาม เกิดมาเป็นเศรษฐีคือกันนี่ คนนี่ เห็นบ่ ก็มีความสุขว่าได้เห็นรูปงาม เห็นได้นั่งรถเบนซ์ ได้อยู่ในคฤหาสน์หรู มีผัวหล่อเมียงาม มีความสุข ได้กินของแซ่บ มีความสุข เนี่ยมันเสพกาม อันนี้มันคือฐานะของสัตว์โลก ความเป็นสัตว์โลก มีตัวตน คือมีทุกข์อยู่ มีความโง่อยู่ เห็นอยู่บ่ มีความโง่อยู่ ยังหลงว่ากูมีความสุขกับอันนั้นอันนี้เนี่ย กูได้เมียงาม มึงได้เมียขี้ร้าย มึงบ่สู้กู เขาว่า ได้ผัวดี มึงได้ผัวขี้เหล้า นั่นล่ะ วาสนามึงแค่นั้นละ กูนี่บุญหลาย โง่คือกันนั่นแหละ บุญหลายมันต้องศึกษาสติปัญญาเจ้าของ บ่หลงในรูป ในเสียง ในกลิ่น ในรส ถ้ามันยังเป็นทวิบัญญัติอยู่ มันก็ยังมีความโง่อยู่นะ ยังหลงในกามอยู่นะ นั่นแหละเป็นเหตุให้เป็นทุกข์อยู่ ฐานะสัตว์โลก มันเป็นในนี้ แม้ว่าสิเผชิญกับความสุข กับรูปเสียงกลิ่นรส คือเทวดาคือกันนั่นแหละ ยังมีตัวตนนี้มันกิเลส แต่ว่ามันมีความรู้สึกดีแม่นบ่ สัคคารมณ์ อารมณ์เลิศ อารมณ์ที่น่าใคร่หั่นล่ะ แต่ว่าพวกทุคติ พวกทำบาปหั่นน่ะ ได้รับอารมณ์ที่เป็นทุกข์ ทางไปที่เป็นทุกข์ ทุคติ อบายภูมิสี่คือว่าล่ะ นรก เปรต อสุรกาย สัตว์เดรัจฉาน พวกนี้เนี่ย เป็นทุกข์หลาย พวกหมู พวกหมา เห็นบ่ ควาย สัตว์ต่างๆ เขาทุกข์อยู่ได้ สิหาอยู่หากินก็ลำบาก ใช้ชีวิตอย่างฝืดเคือง นี่เป็นไปตามกรรมทั้งหมด สัตว์เกิดมา เห็นบ่ บางเทื่อบางตัวก็สบายคือกันได้ หมาอาจสิสบายกว่าคนก็ได้ พวกคนอินดี้ เห็นบ่ เกิดมาขอทาน โอ้ ทุกข์กว่าหมาก็มี บางเทื่อหมาวัดก็ เมื่อบักแมกนี่สบายนี่ เห็นบ่ มีคนป้อนอาหาร มีคนหาหม่องนอนให้ เปิดพัดลมให้ อยากกินหยัง มีแต่คนเยอะเฮ้อกิน แต่ว่าคนอินดี้นี่ โอ้ ร่างกายผอมโซ ขาลีบ ตัวดำ หัว ท้องผัดปุ้งๆ เนาะ เห็นบ่ คนขาดสารอาหารนั่นล่ะ หาอยู่หากินลำบาก หาเก็บขยะกินก็มี เห็นบ่ ทุกข์ แย่งเข้ามากิน บางเทื่อ เห็นบ่ มีเด้ เห็นบ่ เกิดเป็นคนอยู่ แต่ว่านี่ชีวิตมันมาด้วยกรรม คือว่าล่ะ เห็นบ่ ฉะนั้นนี่เฮาต้องเรียนรู้นะ ธรรมพระพุทธเจ้าให้มันเข้าใจเหตุปัจจัย ตัวที่ให้เฮาพ้นทุกข์ได้คือปัญญา เกิดมาจน เกิดมารวย เกิดมาขี้ร้าย เกิดมาหล่องาม อันนี้มันบ่สำคัญดอก ถ้าเฮาบ่ศึกษาธรรมะเข้าใจ อันนี้แหละมันก็ทุกข์คือเก่า หล่อสวยก็ตายคือเก่า รวยก็ตาย ตายไปด้วยความยึด ตายไปด้วยความอุปาทานขันธ์ อันนั้นแหละตายไปด้วยความโง่ ที่พระพุทธเจ้าว่าอวิชชาล่ะ ก็เกิดอีก อันนี้เฮามาสะสมปัญญาแม่นบ่ สะสมความรู้ความเข้าใจที่ถูกต้อง เข้าใจเหตุว่ามันเป็นมาแนวนี้ แล้วเฮาสิวางใจอยู่กับปัจจุบันแนวใด เฮาก็สิเรียนรู้ว่าอนาคตอีหยังสิเกิดขึ้นก็ตาม มันก็ต้องมีเหตุที่เฮาเฮ็ดมา แล้วก็เฮาสิมองด้วยความเข้าใจแนวใดที่สิบ่ทุกข์ ฝึกใจแนวใดอยู่กับสิ่งที่มันต้องพลัดพราก ที่ต้องตายจากกัน ที่ต้องสูญเสียทุกสิ่งทุกอย่างแน่นอนล่ะ บ่มีเพื่อมามีหยังในโลกดอก มาอาศัยโลกชั่วคราว มาอาศัยโลกเป็นที่ศึกษาธรรมะ ตายไป มันเป็นธรรมดาเนาะ ก็สิบ่ทุกข์ เห็นบ่ แต่ถ้าบางคนเว้าถึงความตายแล้ว โอ้ย มันหลุดทุกข์ บ่อยากจากเจ้าเด้ ผัวเมียบ่อยากจากพลัดพรากจากลูก บ่อยากให้ผู้นั้นตาย บ่อยากให้ผู้นี้ตาย เจ้าของก็บ่อยากตาย เห็นบ่ เฮ็ดแนวใดซะ บ่อยากตาย ก็เป็นทุกข์แหละ มันบีบคั้น มันหนีได้บ่ จะไปหนีอยู่ หนีไปไส หนีความตาย อันนี้โง่เฮ้ยเนาะ ว่าหนีความตายได้บ่ เจ้าโง่เอ้ย หนีไปไหน จะหนีความตายไปไหน มันหนีไม่พ้นหรอก ก็บ่เจ้าของ เป็นเศรษฐีก็ยังตาย เทวดาก็ยังตาย พรหมก็ยังตายคือกันล่ะ พรหมก็ นี่ล่ะสัตว์โลกอะ มีการเวียนว่ายตายเกิด พ้นจากความตายได้คือบ่ต้องมาเกิด คือพระอรหันต์เพิ่นน่ะ นั่นล่ะตายจริง นี่ตายหลอกตายลวง ตายแล้วเพิ่นยังไปไห้อยู่ เฮ็ดแนวใดพ่อแม่ตายจั่งบ่ไห้นำ ลูกตายบ่ไห้นำ เฮ็ดแนวใด เอ้า ก็บ่ศึกษาธรรม มันก็ไห้คือเก่าหั่นล่ะ น้ำตาไหลคือเก่าหั่นแหละ แม่นบ่ บ่เรียนรู้ที่จะเข้าใจในธรรมชาติที่เกิดมา นั่นแหละ มาเรียนรู้ มาฝึกจิตตั้งแต่เดี๋ยวนี้ ไม่เหมือนว่าเข้าใจว่า เออ ตายก็ ปะก็เว้าอยู่หั่นแหละ แต่ว่าเจอสถานการณ์อีหลีแล้ว โอ้ย มันไม่ได้คือได้ว่า คือการฝึกได้ ต้องพิจารณาเดี๋ยวนี้ ตายเดี๋ยวนี้ เฮาตายเดี๋ยวนี้ มื้ออื่น นี่ เห็นบ่ เพิ่น พุทธเจ้าเพิ่นจั่งให้พิจารณาความตาย ก็ย้อนว่า เออ เฮาย้านตาย เฮาเป็นทุกข์เพราะความตาย ที่เฮาอีหยังยึดหลายๆ อะนะ นั่นล่ะ เห็นจั่งว่าอะไรที่รักมาก นั่นแหละเป็นเหตุให้เฮาทุกข์มาก รักมากทุกข์มาก รักน้อยทุกข์น้อย ไม่รักก็ไม่ทุกข์ ไม่รักก็ไม่มีน้ำตา มันบ่มีทุกข์ เห็นบ่ มากรักก็มากทุกข์ มากรักก็มากน้ำตา เห็นบ่ มักหมาหลายตายก็ทุกข์ แมวตายก็ทุกข์ นกตายก็ทุกข์ มันมีคู่อย่างในคน เห็นบ่ นก เขาเลี้ยงนก นกตายก็ไห้นำนก เอานกไปฝัง เอาดอกไม้ไปให้ เฮาก็เคยเฮ็ดเด้ เออ ตอนยังน้อย หมาตายก็ไห้นำมันอยู่เด้ เออ หาข้าวไปให้ เอาปั้นข้าวเหนียวใส่หลุมเนาะ เอาไปกินเด้อ เอาดอกไม้ไปให้ เออ ก็มีอยู่คู่มื้อนี่ คนก็มักแพงเด้ เออ เวลาตายก็ โอ้ย ไห้แหละ มันเป็นทุกข์ เห็นบ่ แล้วก็ อันนั้นตายก็หาอันใหม่มาแทน คือเหยื่อหั่นล่ะ หาเหยื่ออย่างใหม่มาแทน ผัวตายหาผัวใหม่ เมียตายหาเมียใหม่มาแทน เออ อันนี้ก็เป็นที่รักใหม่ของฉัน เป็นเหยื่อของฉันต่อไป หลงกันต่อไป ตายต่อไปก็ตายจากกัน ก็ไห้นำกันอีกบาด จบสิ้นอยู่บ่ชีวิต มันสิจบอยู่หม่องใดล่ะ ความทุกข์ มีแต่หาความทุกข์ เออ คือหลวงพ่อว่าหาเรื่อง หาผัวหาเมีย หาเรื่อง หาเหยื่อ มันมีความสุขหั่นล่ะ แต่ที่จริงแล้วมันเห็นแก่ตัว มันบ่เห็นความจริงนะ บ่มีความฉลาดในใจหั่นล่ะ ถ้ามีความฉลาดและบัณฑิตนักปราชญ์ เพิ่นออกบวช ละความเห็นที่สิมีความสุขกับรูปเสียงกลิ่นรส คือพระพุทธเจ้าเพิ่นเนี่ย นิรามิตสุข สุขไม่อิงอาศัยผู้ใด ไม่ตกเป็นทาสของผัวของเมียของเงินนั่นเอง บ่มีเป็นทาสหยัง บ่เป็นขี้ข้าหยังหั่นล่ะ ถ้าเฮายังอาศัยอันนั้นอยู่นี่ เฮาเป็นขี้ข้าได้แม่นบ่ อาศัยเงินนี่เป็นขี้ข้าเงิน เดี๋ยวมาอาศัยอยู่ อาศัยแบบบ่เป็นทาสอะนะ อาศัยให้เพื่อการอยู่ได้ของธาตุขันธ์ เลี้ยงธาตุขันธ์นี่เนี่ย พระเพิ่นมาอาศัยเงินนี่ มีเงินนี่ก็มาสงเคราะห์กัน ให้มีที่อยู่อาศัย ให้มีเครื่องนุ่งห่ม แต่บ่หลงหั้นนะ เห็นบ่ บ่หลงในชุดที่งามหรือขี้ร้ายนี่ สังว่าใส่ชุดเหลืองชุดขาว เพื่อบ่ได้ประดับประดาตกแต่ง นี่มารักษาศีลแปดนี่ ก็เพื่อละกิเลส ละกาม ละความหลง แม่ญิงแบบนี้มาอยู่วัดมาก็บ่ได้ทาปะ บ่ได้ฟังเพลง เห็นบ่ ศีลแปด คือบ่ให้หลงในเสียงที่เฮาเคยฟังแล้วมันม่วนน่ะนะ บ่ให้ฟัง เป็นนั่นเลยบัดนี้ มันอยู่ฟังอยู่บ่ เห็นบ่ ก็บีบคั้น ศึกษาเรื่องกินนำ กินแซ่บบ่แซ่บ ทุกเรื่อง เห็นบ่ อันนี้ได้เป็นข้อกำหนดที่เฮา ให้เฮามาศึกษาเพื่อเรียนรู้ละกิเลสได้ มาอยู่วัดมารักษาศีล เดี๋ยวคนว่า โอ้ย รักษาศีลเอาบุญ ปฏิบัติธรรมเอาบุญนะ ไม่ได้แม่นจุดมุ่งหมายว่า ละกิเลสแนวใด บ่เข้าใจ ที่ว่า มันเป็นไปเพื่อการพ้นทุกข์นะ ละตัวตนนะ มีแต่สิเอาอะนะ มาเฮ็ดหยังก็เอา อันนี้มันเป็นกรรม นี่เห็นปฏิบัติธรรม ปฏิบัติกรรม เพื่อมีการกระทำแล้วก็มีเฮายึด ทำบุญก็มีเฮาเฮ็ดแล้วก็มีเฮายึด เนี่ย ถ้าทำบุญด้วยผู้ปฏิบัติธรรมแล้ว ทำแล้วก็บ่มีไผเฮ็ด บ่มีไผทำ ละอุปาทานขันธ์ ละกิเลส ละความยึดมั่น และกรรมแล้วก็การกระทำเนี่ยมันเป็นความดี แต่มันเฮ็ดไปตามสังคมโลกที่ว่าดีแม่นบ่ อิหยังมันดีเนี่ย มีศีลบัญญัติขึ้นมา เฮ็ดแนวนี้ เฮ็ดแนวนี้ มันจั่งดี สำหรับผู้ที่มาเกี่ยวข้อง ที่คนยังบ่ทำบาป เนี่ย ที่คนทำบาป เฮาก็ชวนเขาทำดี เพื่อเป็นไปให้เขาได้พบกับความสุข ตายไปเขาก็ได้ขึ้นสวรรค์ เนี่ย ก็เป็นคำเว้า เห็นบ่ ก็เป็นสิ่งที่ควรเว้าคือกัน ชวนกันเฮ็ดบุญ ชวนกันทำบุญ กฐินแน่ วันพระแน่ แนวนี้ละ ประเพณีที่เฮาเฮ็ดกัน บุญข้าวสาก บุญข้าวประดับประดิน ก็เป็นกุศโลบายให้คนเข้าวัดมาทำบุญ เมื่อทำบุญแล้วเจ้าของก็ไปสู่ภพภูมิที่ดี แม่นบ่ เนี่ย ก็เป็นสิ่งดี แต่สำคัญคือยังมันไม่ได้เข้าใจคำสอนที่เป็นแก่นนะ มันแค่เปื้อซื่อๆ เพราะการทำบุญมันยังยึดอย่างเดียว แม่นบ่ ถ้าผู้ภาวนาหรือว่าเข้าถึงแก่นคำสอนที่ถูกต้องเนี่ย การกระทำต่างๆ ก็กลายเป็นสักแต่ว่าทำไป แต่ว่ามุ่งว่ามันมีประโยชน์แล้วก็เป็นความดีหั่นล่ะ มันจึงเกิดการบ่เบียดเบียนกัน กันอยู่กันเป็นสุข เนี่ย มันก็ต้องเข้าใจ เห็นบ่ว่าอยู่กับโลกแนวใด เข้าใจสังคมแบบใด เขายังยึดถือ เฮาก็อยู่นำเขา แต่ส่วนจิตใจเฮาก็บ่มีเฮามาหลงเสพ ดีไม่ดีก็ผู้นั้นผู้นี้ อีหยังดีก็เว้าสู่กันฟัง อันใดที่เป็นความจริงที่แท้จริงในคำสอนพระพุทธเจ้าก็มาเบาะเดียว เขาบ่เฮ็ดตาม เขาอยู่ในระดับของชั้นความดี ชั้นของสัตว์โลก ที่ทำกรรมอยู่ก็เอากันยังดี ดีกว่าไปทำโซ่นะ ก็ชวนกันทำบุญ ทำพิธีกรรม งานกฐินก็เฮ็ดไป เพื่อจะเฮ็ดแนวสิ่งที่มันดี ติดธงติดหยังเบาะบุญเขา ก็เป็นแนวทางที่ดี แต่เฮาก็ศึกษาไปใจเจ้าของไปแหละ ว่าเฮ็ดนี้ก็บ่มีตัวตนมาเฮ็ดมายึด นี่ ปฏิบัติธรรม เห็นบ่ มันสิมีมุมมองในนี้ได้แนวใด มันก็ต้องเสริมปัญญาเข้าไป เติมความเห็นตรงนี้เข้าไป เปลี่ยนมุมมอง เปลี่ยนความคิด เห็นบ่ สร้างภูมิคุ้มกันที่สิมีตัวตนออกมาเสพ ว่านี่แหละภูมิคุ้มกันบ่มี บ่มีสตินั่นล่ะ เวลากระทบหยังแล้วมันมีตัวตนมาเฮ็ด แม้แต่บุญก็ยังมาเถียงกันเรื่องบุญ กองน้อยกองใหญ่ถวายอย่างดีเนาะ สิได้บุญหลายอยู่ มันก็ได้บุญหมดหั่นล่ะ ถ้าว่าถวายหยังมาแล้วมันเกิดประโยชน์ นี่แหละจั่งว่าเราต้องใช้การพิจารณาให้มันเกิดปัญญาอยู่ได้ บางคนเห็นบ่ กองบุญก็ถวายอีหยังมา เสื้อผู้เฒ่าซิ่นก็มี เห็นบ่ ผ้าผัดมีได้ใส่เนี่ย มันก็บ่ได้ประโยชน์เลยมั้ง เอาถวายในสิ่งที่ใส่ได้ ให้พระเนี่ย มันก็ได้ประโยชน์ได้อานิสงส์ เพราะว่าสิ่งที่ได้ใส่หั่นล่ะ มันคืออานิสงส์ สร้างแล้วอีหยังบ่ได้ใส่ มันก็บ่ได้ประโยชน์ บ่ได้อานิสงส์ คือเฮาซื้อรถมาจอดซื่อๆ บ่ได้ใส่ มันสิมีประโยชน์หยัง เฮ็ดกับข้าวแซ่บๆ แซ่บเด้อกับข้าวเนี่ย บ่กิน มันได้ประโยชน์หยังซะ สร้างวัดวามา บ่ได้รู้เรื่องวัดวาศาสนา บ่ได้ฮู้ว่าพระพุทธเจ้าสอนหยัง ได้ประโยชน์หยัง สร้างโบสถ์เป็น 10 ล้าน 100 ล้าน บ่ได้ใส่ สร้างไปเฮ็ดหยัง เอาแต่บุญว่ามาอ้าง มาอ้างเดียว เนี่ย พิจารณาเบิ่ง เอ้า แม่นบ่ ซื้อมาให้เพนเหลือ รถมีได้ขี่ มาอวดว่างาม ว่านั้น มันมีค่าตรงที่ได้ใส่ เฮาก็ยังว่าอยู่ มันมีราคาตรงที่ได้ใส่ รถเก่าก็จริง แต่ว่าใส่มันมีราคาได้หั่นน่ะ จอดอยู่ซื่อๆ มันสิมีค่าเพื่อ เป็นรถเบนซ์ บ่ได้ขี่มันสิมีค่าเพื่อ แม่นบ่ มันมีค่าตอนได้ใส่ ตอนได้กินข้าวก็ได้ มีอาหารเลิศหรูอยู่ อย่างดี ราคาแพง บ่กิน มันสิหายทุกข์ได้บ่ มีปั้นข้าว ปั้นข้าวเหนียว ห้วยเก๋อเนี่ย กินเข้าไปก็หายทุกข์ได้ นี่แหละมีค่า เงิน เอา สมมติว่าเจ้าไปกลางทะเลทรายนี่ มีเงินอยู่ กับข้าวเหนียวปั้นหนึ่ง เอา กับเงิน 100 ล้าน เอาหยัง หิวข้าวสิตายเนี่ย มันก็เอาข้าวไปแหละ แม่นบ่ เนี่ย นั่นแหละ อีหยังสิเฮ็ดให้เฮาพ้นทุกข์ได้ ดับทุกข์ได้ ก็เบิ่งที่ชีวิตในปัจจุบัน มันย้อนความโง่ในจิต มันบ่มีปัญญาหั่นล่ะ นั่นแหละคือเหตุที่เป็นทุกข์ มองแต่ว่าสิ่งเหยื่อนั่นแหละคือความสุข สุดท้ายแล้ว เห็นผิด มันเห็นว่ารูปเสียงกลิ่นรสคือความสุข สุดท้ายก็พลัดพราก ผัวหั่นล่ะสินำมาซึ่งความสุข แต่งงานกัน ลูกหั่นล่ะ ได้ผัวแล้วก็ยังได้ลูก ได้ลูกก็ยังได้หลาน เห็นบ่ จะได้เฮือน ได้รถ ความสุข สุดท้ายบ่ได้หยัง มามือเปล่า ตายไปก็มือเปล่า คือพระเพิ่นบอกหั่น เจ้าก็มามือเปล่า แล้วเจ้าก็ไปมือเปล่า บ่มีหยัง คนเห็นบ่ จักได้หยังบ่ ตายไปซื่อๆ ตายถิ่มซื่อๆ เนาะ เสียชาติเกิดได้นี่นะ แม่นอยู่บ่ มีคุณค่าหยังชีวิตเกิดมา คันบ่ฮู้อริยสัจนี่เสียชาติเกิด บัณฑิต หาเกิดมาหาเหยื่อหากามเสพแค่นั้น ตายไปมันก็ต่างหยังกับหมา มันก็หาอยู่หากิน กูมีความสุขกับอันนั้นอันนี้คือกัน คนคือกัน บ่ฮู้จักเหตุปัจจัยชีวิตเกิดมา หลงหมกมุ่นอยู่ในกาม สร้างกรรมทำเวียน ฮ้ายผู้นั้น ซังผู้นี้ แพงผู้นั้น ฮักผู้นี้แหละ ผู้ใดถืกใจ เนี่ย เหยื่อ หาแต่เหยื่ออยู่ในนี้เนี่ย อันนั้นอุปาทานขันธ์ กิเลสในใจ นั่นแหละความเป็นสัตว์โลก สัตว์โลกก็ต้องไปตามกรรม ออกจากความเป็นสัตว์โลก นั่นแหละคือภิกษุที่เห็นภัยในวัฏสงสาร มาละอุปาทานขันธ์ เป้าหมายเนี่ย เกิดมาพบพระพุทธศาสนาแล้ว มีครูบาอาจารย์มาบอกแนวทางให้ละ ชี้ทางบอกที่ถูกต้องตามคำสอนพระพุทธเจ้าหั่นล่ะ เฮาก็พิจารณาเบิ่ง ทางนรกคือการทำบาป ทางสวรรค์การทำบุญ ทางนิพพานคือการปล่อยวาง คือเพิ่นเว้าล่ะ สวรรค์อยู่ในอก นรกอยู่ในใจ นิพพานไม่ได้ใกล้ได้ไกล อยู่ที่ใจ ปล่อยวาง เด้ เฮ็ดดีก็บ่ยึดดีนะ ปล่อยวางนั่นล่ะ วางได้อยู่บ่ความดี ความสุขก็ว่าง มันเคยสิอยู่เหนือสุข สุขแท้จริงนะ บ่มีไผมาสุขได้ มันมีแต่ซื่อๆ อยู่อันเดียว กระทบหยังซื่อๆ อยู่เนี่ย บ่มีเรื่องนี่เด้ เพื่อสิฝึกใจได้ เห็นบ่ เนี่ย ต้องฮู้ทางฝึก แล้วก็เห็นคุณค่า